លេខ15សត្វល្មូនយ៉ាក់សមុទ្រព្រោះលោសូរ៉ាល្មូនយ៉ាក់សមុទ្រព្រោះលោសូរ៉ាធ្លាប់បានរស់រានមានជីវិតនៅលើភពផែនដីរបស់យើងនៅក្នុងចន្លោះយុគសម័យទី145ទៅ100លានឆ្នាំមុនមកម្លេះពោសេរបស់វាត្រូវបានគេរកឃើញនៅក្នុងសមុទ្ររបស់ប្រទេសអូស្ត្រាលីនិងប្រទេសកូឡូមប៊ីវាមានប្រវែងពី9ម៉ែត្រទៅ10ម៉ែត្រ90នៅមានទម្ងន់ពី 10.6 ទៅ 12.1 សត្វល្មូនយ៉ាក់នេះមានក្បាលវែងក្បាលវាមានប្រវែងពី 2 ម៉ែត្រ21ទៅ 2 ម៉ែត្រ80 ក្រាមវាមានកខ្លីដងខ្លួនកំកោងនិងមានស្បែកក្រាស់ស្វិតព្រះទេវមានលក្ខណៈជាជើងអត់រាមនិងមានកន្ទុយខ្លីចុងកោមរបស់វាមានប្រវែងលើសពី 7 សង់ទីម៉ែត្រចុងកោមវែងជាងគេមានប្រវែងរហូតដល់30សង់ទីម៉ែត្រលេខ14សត្វល្មូនយ៉ាក់សមុទ្រម៉ូសាសរសត្វល្មូនយ៉ាក់សមុទ្រម៉ូសាសរធ្លាប់បានរស់រានមានជីវិតលើភពផែនដីយើងតាំងពី66លានឆ្នាំមុនពោសេរបស់វាត្រូវបានគេរកឃើញក្នុងឆ្នាំ1764នៅកន្លែងគេយកថ្មកំបោរក្នុងទីក្រុងម៉ាស្ទ្រីចតាមបណ្ដោយដងទន្លេមួយក្នុងប្រទេសហូឡង់សត្វល្មូនយ៉ាក់នេះអាចមានប្រវែងចាប់ពី4ម៉ែត្ររហូតដល់17ម៉ែត្រនិងអាចមានទម្ងន់រហូតជិត20តោនវាមានក្បាលវែងវាមានព្រុយខ្លីៗវិញប្រៀបដូចជាដៃនិងជើងរបស់វានិងមានស្បែកនៅចន្លោះរាមដៃនិងរាមជើងដ៏វែងរបស់វាមោសាសយៈអាចស៊ីត្រីឆ្លាមអន្តរសមុទ្រនិងសត្វល្មូនយ៉ាក់សមុទ្រផ្សេងទៀតបានវាមានកន្ទុយធំដែលធ្វើឲ្យវាហែលបានលឿនវាអាចហែលបាន48គីឡូម៉ែត្រក្នុងមួយម៉ោងរូបថតផូស៊ីលនៃសត្វល្មូនយ៉ាក់សមុទ្រមោសាសរនៅសារមន្ទីរប្រវត្តិសាស្ត្រធម្មជាតិម៉ាស្ទ្រីចប្រទេសហូឡង់លេខ13ក្រពើយ៉ាក់សាគូសុផាក្រពើយ៉ាក់នេះធ្លាប់រស់រានមានជីវិតនៅលើភពផែនដីយើងនៅក្នុងចន្លោះយុគសម័យទី145លានទៅ100លានឆ្នាំមុនមកម្លេះប្របកគំហើញដំបងនៃបំណែកគ្រោងឆ្អឹងរបស់វាត្រូវបានគេរកឃើញក្នុងបេសកកម្មរបស់អ្នកបុរាណវិទ្យាជនជាតិបារាំងគឺលោកអាល់វ៉ា ហ្វេលីក ដឺ ឡាប៉ារ៉ង់ក្នុងចន្លោះឆ្នាំ1946ទៅ1959នៅមានខ្សាច់សាហារ៉ាក្រពើយ៉ាក់នេះមានប្រវែងពី9ម៉ែត្រទៅ9ម៉ែត្រកន្លះនិងមានទម្ងន់ពី3តោនកន្លះទៅ4.3តោនវាមានច្រមុះវែងស្មើនឹង 75% នៃឆ្អឹងរលាកក្បាលវាមានកែវផ្នែកដែលអាចពង្រីកទម្រង់រូបភាពបានដូចកែវយឹតចុងគៀមផ្នែកខាងលើមានធ្មេញ70ចំណែកឯឆ្អឹងគៀមផ្នែកខាងក្រោមមាន62លេខ12សត្វល្មូនយ៉ាក់សមុទ្រឡាយអូភ្លួរ៉ូដុនសត្វល្មូនយ៉ាក់សមុទ្រឡាយអូភ្លួរ៉ូដុនធ្លាប់បានរស់រានមានជីវិតលើភពផែនដីក្នុងយុគសម័យចន្លោះពី166លានទៅ155លានឆ្នាំមុនមកម្លេះពោសេរបស់វាត្រូវបានគេរកឃើញនៅជិតតំបន់ឆ្នេរបូឡូញភាគខាងជើងប្រទេសបារាំងនិងប្រទេសអង់គ្លេសប្រភេទនៃឡាយអូភ្លួរ៉ូដុនត្រូវបានបែងចែកជាអង្គផ្សេងផ្សេងដោយអ្នកបុរាណវិទ្យាជនជាតិបារាំងគឺលោក Henry Emile Savanse ក្នុងឆ្នាំ1873វាមានប្រវែងជាទឹកទៅពី5ម៉ែត្រទៅ7ម៉ែត្រនិងមានទម្ងន់ចន្លោះពី1តោនទៅ1.7តោនជាមួយនឹងជើងដ៏រឹងមាំទាំង4និងមានរាងដូចច្រវាទូកធ្វើឲ្យឡាយអូខ្លួនរត់បានហែលទឹកបានយ៉ាងលឿននិងងាយស្រួលបង្កើនសន្ទុះខាងប្រព័ន្ធចំណីរបស់វាការសិក្សាពីឆ្អឹងរលាកក្បាលរបស់វាបានបង្ហាញថាវាមានសមត្ថភាពក្នុងការស្កេនទឹកតាមរយៈរន្ធច្រមុះរបស់វាដើម្បីដឹងពីប្រភពក្លិននិងទីតាំងសត្វដែលជាចំណីរបស់វា
เลขดอกมุยเรย์บาลานยะลายยะตันไม้วิเลยเรย์บาลานยะลายยะตันไม้วิเลยทวักบ้านด้วยเรียนมีนชีวิตเลือกพบแผ่นใดขนมจันล็อกปีประมุ่นกบีประมุ่นเลี้ยนเตยประมุ่ยกบีประมุ่นเลี้ยนชนะมุ่นหมดเลยโคเซหรือบองเวียเตยบานเจดอกเพิ่นขนมดอกบอลชนะดัสระยาในใดระบบกำเต็กกำนอปิสโกความไม่สนขนมประเทศเปรูขนมชนะมวยป้อนประมุ่ยร้อยจัดสับประมุ่ยเรย์บาลานยะลายยะตันไม้วิเลยมีนประไว้ปีดอกใบไม้กันละเตยดอกประมุ่ยไม้กันละน้องมีนตมุ่นจัดห้าสับประมุ่ยดาวอ่องเลียกบ้าวิมินประไว้จัดใบไม้อ่องเกมพนัยคางกรองหรือบอกวิมินทำไมหมดไปปีจำไหนไอ้พนัยคางเลยวิมินดอกประใบทำไมเวงเชียงเกมินประไว้หรือหกดอกใบจัดประมวยหุ่นตีลีอ่องก็จัดทำไมทุ่มเชียงเกมินตุ่มหุ่นดอกมวยสังตีมาจัดมวยสัตว์เลยจะอ่องเกมคางกรองดาวซาวิมินตุ่มหุ่นเคลื่อนทุ่มนังมินทำไมเวงหมดสุดโดยนี่วิไอซีเตรย์ทรัมเตรย์ซับเตรย์ดูฟินนังสัตว์สังหดทุ่มทุ่มเซนเทียบชี้จำไหนบานเลขดอกปูยะไทยทโนโบอาปูยะไทยทโนโบอาทรวบานด้วยเรียนเลี้ยงชีวิตเลือกพบแผ่นใดน้องยกสมัยปีหกสิบรำปีรำเลี้ยงเตอร์แฮสรำมวยเลี้ยงชนะมุ่นหมดเลยโคเซหรือบองเวียเตอร์บานเจอร์ดอกเพิ่งในการทานโยกราชิมทมอสเซริยอนขนมประเตโกลอมบีขนมชนะปีกวนบุญเรื่องไอกระซ่าอังกฤษปูยะไทยทโนโบอาเตอร์วานสำหรับเล็กเชียร์รูปเรียงล้านเล็กในที่มาเผยประบายแค่มินิชนำปีกวนดอกปีเลยซาตังบางแห่งหรือบอสาระมันตีเชียร์ประวัติศาสตร์ข้อมาเชียร์สมิธโซนิมเยนี่มีประไว้หรือหกดอกดอกเงินกบีประมวยมาหนึ่งมีตุ่มเงินจัดมวยกบีปีกดาวมีรู้เนื้อขนมดอกบอนไตรเตอร์เป็ดในอเมริกาตะบงมีไอซีสับไตรหนึ่งสับขนมตะแบมีตุ่มห้องทมทมบานส้มใบไตกระเป๋าก็มีไอเล็กมาลองแจงมือบานได้เลขประมุ่นเตรย์ชลามทมิงโดนาเตรย์ชลามทมิงโดนาทวักบ้านด้วยเรียนมีนชีวิตเลือกพบแผ่นใดตั้งปีปีร้อยแต่สับเลี้ยนชนะมุ่งหมดเลยเพื่อบอกกลมเฮินดับบงในโพสิททมิงโดนาหรือบอกวิทย์เตรย์บ้านเจดกเฮินเลือกดับบอลพอสโฟรีทมงโรไอดาโฮพีคแฮมลิสฮาร์โรอเมริกน้องชนะมวยป้อนประมูลร้อยแปดสิบในโลกนุ่มออกแบบสตาร์ในรถในวาดาพิพันธ์เชิงสหรัฐอเมริกนุ่มชนะมวยป้อนประมุ่นร้อยเก้าสิบรัมเปอร์ยงตามการวิพีฟูซินสับมุ่นแยกสมรรถภาพเราชั้นมีนประไว้ยังหักนักก็ประไว้ก็มีประมุ่ยใหม่
วีคือเจียบใบไซสังกัดดอสหวิบรมันสับสังกัดครบประเภทชิมุยนังจังกองมัดสู้นังเลื่อนแห่ตบดอเลื่อนหรือบอวีวีซีส้มใบไตสักละมุนแยกน้องอมโบตายมวยกอดอยเลขปรามปีเรย์ยะใบไซสังกัดด้านเคลโอสเตอร์เรย์ยะใบไซสังกัดด้านเคลโอสเตอร์ทรอกบ้านด้วยเรียนมีนจีบัดเลือกพบแผ่นใดน้องยกสมัยจันล้อปีใบร้อยแฮสเซอร์ปรามใบเลียนเตอร์ใบร้อยแปดสิบปีเลียนชนะมุ่งมองเลยระบบผมเฮิร์นจีจานในโพซีระบบเวียดเตอร์บานเกลบเฮิร์นเลือกประเทศอเมริกันจึงประเทศโปลอนประเทศเบลดิกนั่งประเทศโมร็อกโกเรย์ยะใบไซสังกัดด้านเคลโอสเตอร์มีนดอกประเภทเรย์ยะใบไซสังกัดด้านเคลโอสเตอร์เทเรลีชีประเภททงจิงเกเวียมีนประไว้ในหดดอกประไว้มาจัดสับประบุนนังมีนจำนวนบุญตาวไรใบซ้ายนี้มีนทำเป็นโดยเชี่ยคลายดำบัดมักสู้นังมีนเรียงโดยจมปุ่ยเลยเป็นวีหาหมดเจ้าเรือเรียกบ้าเจ้าสันเต็กรุ่งนังจะอังเกี้ยมเลือกร้องดอกบอกเวียมีนจรณาพร้อมคณิกจอกเนียดอยสันละได้มีนสัตว์ดอมสวัสดิ์รองมองพวกเอาจะเบื่อห้าข้ามประบะจำในดอกบอกเวียมีนสัมตุ้งเลื่อนเราหามันใต้ปนหนอกแก้ข้ามระบบวิมีนกำลังสัมเพียสสังกัดระหดดอประมวยโรยดอกปีกิโลกรัมในในข้างจงทมิงนั่งสัมเพียประมวยโรยห้าสิบกรัมกิโลกรัมในกรองคลายกำบัดทมิงระบบวิพวกเอวีไอข้ามระบาดนังกัดใต้จมในระบบวิบานยางมีสูงเลขประมวยจ้าดมได้ยะสมดจ้าดมได้ยะสมดทรอกบานด้วยเรียนมีนชีวิตเลือกพบแผ่นใดน้องยกสมัยจันล็อกปีบุญโดยดอกประมุ่นกบีปีเลียนเตอร์ใบร้อยห้าสิบประมุ่นกบีประมุ่นเลียนชนะมุ่นหมดเลยจ้าดมไรยะมีนปีประเภทก็เรนานิยาหนึ่งโฮเวลีจ้าดมไรยะเรนานิยาโฮเซหรือบอลเวียดเตอร์บานเกอร์ดอกเพิ่งน้องสลับกอกใดในดอมบอลประสับนี้หรือวิ่งดอมบอลตะไคร้หนึ่งดอมบอลตะซับในตะไคร้ริมเลนเพียงข้างเล็กประเทศอาร์ลูมองโรคเพิ่งดอกเนี่ยโบราณวิเชียจุ่มจิตอาร์ลูมองก็โรคโอเตอร์แจ็คแคนน้องชนะมวยป้อนประมุ่นโดยดอกบุญจำในไอโฟซีหรือบอกจ้าดำไรโฮเวลีเรือบานเกย์ดอกเคยในขนมสลับกอกในดอมบอนพิมสมอดในรอดไวโอมิงเพียงข้างเล็กสหรัฐอเมริกโรคเคยดอกเนี่ยโบราณวิเชียจนจิตอเมริกันก็โรคเอริกแอนสตอมเมอร์ขนมชนะมวยป้อนประมุ่นร้อยห้าสิบปีเกย์อัดเรื่องประไว้จ้าดำไรเยอะบานตามระยะตมหุ่นเรื่องประไว้ลำเทียบในโฟซีหรือบอกเหี้ยจ้าดำไรเยอะเรนานิยามินประไว้ปีปีมาสามสิบต่อปีมาท็อปสิบจำในไอซับจ้าดำระยะโฮเวลีเวนเบียมีนประไว้เตรมใต้ปัดสับสัมตีมาแต่ปุ่มหนอเลขแรงซัดมาทีเนี้ยมักแยกเกื้อเชียร์สัตว์สมดได้รู้นักน้องจำรอยเฉลยวีไอรู้นักจำรอยเฉลยเชียงใบรอยไม้ได้เชียร์กันไล่หนุ่มนักนั่งเงี้ยสัมผัสกูมักแยกนี่ไอเงี้ยประไว้ปีดอกปีไม้ตะดอกใบใหม่จำในไอมักแยกโมไอเงี้ยประไว้ปีกลำบุญไม้ตะดอกใหม่วีเงี้ยได้กลำใบโดยมักพ่อมาได้นั่งเงี้ยได้ปีเวินจิงเกย์มักแยกนี่เงี้ยตุ่มนุ่นอัตตะประมาปีร้อยจัดสักรัมกิโลกรัมจำไหนมักแยกชโมงเงี้ยตุ่มนุ่นอัตตะประมาเมื่อร้อยห้าสิบกิโลกรัมมาตามกองรับตราประวัติศาสตร์กาปีชไงตีปีไทยวิชิกาชนะมวยป้อนกำใบร้อยจัดสับกำใบเมียนมักแยกดอทมสมบามวยเรื่องบ้านหรือลักสมบทบอกบอกมกเป็นเลือดชนะซิมบอทีคอนในก้อนยูฟอนแลนด์ประเทศแคนาดาวิ่งเมียนประไว้สารบล็อกกำมวยไม้แปดสับได้เคลื่อนหรือบอกวิ่งเมียนประไว้กำมวยไม้ดอกจำในไอ้ได้เว้นจิงเก้เมียนประไว้ดอกไม้จัดสับมักแยกนี่เมียนตำนุนจัดมวยจอมเลขบุญสัตว์ละมุนแยกบาซิโลโซรา
สัตว์ละมุนเนียบาซิลูโซระคลอกบ้านด้วยเรียนเมียนชีวิตหรือพบแผ่นใดน้องยกสมัยจังหวะปีสายสับเวกเวียไปเรียนเตยสังสับเวกเวียประมูลเรียนชนะมงกุฎเลยสไลมุนเนียสมดบาซิลูโซระเมียนปีประเพ็ดก็บาซิลูโซระสีถอยได้แก่รบเพิ่มกรงช่องรบบอกเงินในสหรัฐอเมริกนั่งบาซิลูโซระไอซีได้แก่รบเพิ่มกรงช่องรบบอกเงินในประเทศเอซีบาซิลูโซระสีถอยมีประวัยนั่งตมหงทมเชียงบาซิลูโซระไอซีบังติดบาซิลูโซราซีทอยมีประวัยปีดอกรำปีไม้เติมไพรใหม่จำนายไอบาซิลูโซราไอซีมีประวัยปีดอกรำไม้เติมดอกรำใบใหม่เลขใบไตรเนตรสัมปันไตรเนตรสัมปันก็เฉลยมีช่องได้มีประวัยเวงจริงเกประวัยอัตปรมาได้เก็บบ้านเคยนำมีพอกการเจ็ดสไตล์ก็ประวัยใหม่แต่บอยยังตามระบายการกล่าวหรือการเรียนมีประวัยหรือฮดล้อดอกประปีใหม่ชีตุเตอร์ไตรเนตรสัมปันมีประวัยใบใหม่เรียนมีจำนวนอัตปรมาปีร้อยเจ็ดสิบกิโลกรัมเรียนมีเรียนเชี่ยบันเตสตังมีโปรยขนมปอประห้องครบันดอกปีเลิกบ้านหรือฮดล้อจ้องกันตุยในเลือกบาลนังกอบในแข้งกลางมีนปลื้ยสดใสเวงๆโป๊กระหองมีมีนกบาลตัวจิ้มมวยนังช้างเทียนแดดไอ้ลอยเช่นหมกหมกบานมีมีนทมันเตยมีมีนสลักกาเตยตนใจครูรบมีครบบรรดาลอยร่วงบรรลาตุ้งตุ้งตุ้ยตุ้ยสมัยรบมีมีนโป๊กตะประจิ้มมวยนังสนามอ้อยอ้อยตุ้ยตุ้ยโป๊กมาลนังโป๊กระแพจ้าและขณะปิดเซอร์ดอกบอมีคือวีไอแฮบันโชว์คลื่นตรองร้านตะลึกบานจำในดอกบอสเตรเนี่ยสัมปายคือก้นเตรก้นมาก้นกลางหนังก้นบังเกียตุยตุยเลขปีสัตว์ละมุนเนี่ยสมบทานนิสโตรฟะสัตว์ละมุนเนี่ยสมบทานนิสโตรฟะทลอกบานเรียนมีนจิบัดเลือกพบแห่งใดน้องยกสมัยจังหวะปีปีร้อยสายสับรำเปิดวีปีเลียนเตอร์ปีร้อยมวยวีเบียนเลียนชนะมงหมดเลยเวียมีนประวัยประมุ่งใหม่ละมุ่งแยกตามนิสโตรฟมีนและขณะปีเซคอคลายปีสัตว์ละมุ่งแยกสมบทเซนติตรองเวียมีนก่อเวงคลังก็ระบบเวียมีนประวัยใหม่สมานังแกะกันดานในประวัยสารบระบบเวียก็ระบบเวียพุ่งล้านดาวช่างก่อเวงเวงมีนจำนวนปีดอกปีตะดอกใบกองฟอสซิลระบบเวียตระบานเกลอกเพิ่มในขนมดอกบอลเวงซานอฟอร์เมชั่นในช่วงน้องอาภายในทางบงมีสถานเพียรทางเชิงเชียงทางในประเทศอิตาลีนังเพียงทางบงประเทศสวิตเซอร์แลนด์เนบูรานวิชีก่อบ้านรอบเพิ่มฟอสซิลหรือบอกเมียนังประเทศมัชชัมโบเปียนังประเทศจันทองได้ตามนิสโตรฟเกอร์เชสันหรือมุ่งเหยียดในสิตรายจีอาหารไปเลยเนียงขยมกระทาดอเป้บงโกนเตรช่วยช่วยสับสไครชานอนเนียงขยมหายด้วยจนเลือรูปกันเดิมบนกอบมกเรยโยปีออดำไว้ตัวตัวบ้านเรื่องราวจำไล่จำไล่นังอัจฉริยะจำวิ่งปิดพบโลกไตรฉลามวงลิ้นคือเชี่ยประเภทไตรกำร้อนนั้นชัดพอดปุ่ยวิบานโรนนั้นเลือกพบแผ่นใดอ้อหรืออยากไปมวยโรยมาภายกล้ามเรียนชนะมาภายวิเตอร์บานเกอเอาชมพูกราวทาไตรฟอสซิลูวิมีนและขณะข้อปีไตรฉลามเซนติดโดยซาวิมีนสไบต์ปอสีชมพูมีนจมูกเวงสัมปันโดยจมดาวมีนจังเกี้ยมลอยเช่นมกกราจิมวยนั้นทำไมเวงสุดสุดโดยแดกเกิลวิมีนโปรยตุยตุยใส่รบบอวิเมอร์เตอร์ชีชีนั้นมีนจรณาหักโดยเชียร์สกัดสระพงជាទូទៅពេលពេញវ័យវាមានប្រវែងចន្លោះពី3ម៉ែត្រទៅ4ម៉ែត្រប៉ុន្តែវាអាចមានប្រវែងវែងជាងនេះដោយសារកាលពីឆ្នាំ2000គេបាននេសាទជាប់ត្រីឆ្លាមគោកលិញធំសម្បើមមួយក្បាលដែលមានប្រវែង76ម៉ែត្របើយោងតាមរបាយការណ៍ផ្លូវការចុងក្រោយវាមានទម្ងន់អតិបរមា210គីឡូក្រាមចំពោះប្រវែង3ម៉ែត្រ80ត្រីឆ្លាមគោកលិញគឺជាត្រីសមុទ្រដែលអាចរស់នៅក្នុងទឹកជ្រៅជ្រៅជាង100ម៉ែត្រនៅមហាសមុទ្រ Pacific ខាងកើតអ្នកនេសាទសមុទ្រ California ខាងត្បូងបានចាប់បានវានៅជម្រៅ1370ម៉ែត្រត្រីឆ្លាមគោកលិញពេញវ័យខ្លួននៅជម្រៅជ្រៅជាងកូនត្រីឆ្លាមគោកលិញជំទង់
អ្នកស្រាវជ្រាវបានប្រទះឃើញកូនត្រីឆ្នាំកូលីននៅក្នុងអន្លង់សមុទ្រភាគខាងត្បូងប្រទេសជប៉ុននៅចំរងពី100ម៉ែត្រទៅ350ម៉ែត្រដោយត្រីឆ្នាំអំបោកផ្សេងទៀតដែលត្រីឆ្នាំកូលីនវាស៊ីត្រីមឹកនិងសត្វសម្បកក្រៅផ្សេងទៀតជាអាហារ